রাবেয়া বসরির নাম উইন্নো নে? এক রাইতর বলে 1000 রাকাত নফল নামাজ ফইত্তো। রাবেয়া বসরি যখন উনি ঘুমাইতেন, জুরাইতেন, আঁরার তো জুরনি নয়, এক কজুম ঘুমে ঘন্টার পর ঘন্টা। বেশি ঘুম ন যাইবেন, 6 ঘন্টা, 8 ঘন্টা, 7 ঘন্টাত্তুন বেশি ঘুম ন যাইবেন, শরীর নষ্ট অই যাইবো। আঁরা বউত ভাই অলে এক কত্তরে ঘুম যাইতে 8টা বাজে, 12টা বাজে উঠে। এই ঘুম বউত 12-14 ঘন্টা, পরে তো 14 ঘন্টা ঘুম যায়, 12 ঘন্টা ঘুম যায়, ঘুমে ন কুলোয়। 6-7 ঘন্টাত্তুন, রাত দিন মিলি 6-7 ঘন্টাত্তুন বেশি ঘুম ন যাইবে, শরীর নষ্ট অই যাইবো, এবাদতর ব্যাঘাত ঘটিবো, হাজর ব্যাঘাত ঘটিবো। তো রাবেয়া বসরি ডেন আতত বলে হদিন উগ্গা মাশাল লইয়ে। এত্ত বড় অইন জ্বলে দে, অইন, এত্ত বড় বাত্তি উগ্গা লইয়ে, অইনর ডান্ডা। বাঁ আতত লইয়ে দে বলে ফানি। জারগুর। হদ্দে ও হন্দে যাইতে লাইগ্গো? হদ্দে আজি হদ্দে মাথা হারাফ অই গিয়ে গই আঁর। আল্লার বন্দা অলর হাইচ্চুত দেহি। হদ্দে আল্লার বন্দা অলে, হদ্দে এবাদত গরে দে বেহেস্ত ফাইবার লাই। এবাদত গরে দে বেহেস্ত ফাইবার লাই। আর এবাদত গরে দে জাহান্নামর আগুনত্তুন বাঁচিবার লাই। হদ্দে আজি বেহেস্ত জ্বলাই ফেলাইয়ুম, জাহান্নাম নিভাই ফেলাইয়ুম। হদ্দে আল্লার বন্দা অলে এবাদত আল্লারে খুশি গরিবার লাই ন গরে। হদ্দে অনে কিল্লাই গরন? মাইনষে ফুছার লইয়ে, ও রাবেয়া বসরিয়া, অনে কিল্লাই গরন? হদ্দে আঁই খোদার কসম, আঁই এবাদত গরি দে বেহেস্ত ফাইবার লাই ন, জাহান্নামর আগুনত্তুন বাঁচিবার লাই ন, আঁই রাবেয়া বসরি এবাদত গরি দে খোদার কসম আল্লারে রাজি গরিবার লাই। সুবহানাল্লাহ হঅ না বড় গরি। আঁরা বেহেস্তর লাই এবাদত গরি, জাহান্নামত্তুন বাঁচিবার লাই। মৌলারে কেউ আমিরুল আউলিয়া, অনরা ঘটনা উইন্নন ন? হুজুর গাউসুল আজম আহমদুল্লাহ মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ওয়া, আঁর ডেন আত যারা ধরিবো, ইতারা বেহেস্তত যাইবো। আঁর বাম আত যারা ধরিবো, ইতারা দোজখত যাইবো। সুবহানাল্লাহ। আঁর আমিরুল আউলিয়া বলে, সমস্ত মুরিদ অল, খুলাফা অল, ডেন আত ধরি, আঁর গাউসুল আজম মাইজভান্ডারী হদ্দে, আঁর যারা ডেন আত ধরিবো, ইতারা বেহেস্তত যাইবো, আর বাম আত যারা ধরিবো, ইতারা দোজখত যাইবো। এহন ওয়া বেগ্গুন ডেন আত ধরি। হ্যাঁ, তো বেগ্গুন বেহেস্ত চাইবার লাই আল্লার হাছে তারাবি নামাজর দোয়া নাই? এই তারাবি গেইয়ে গত মাসত, اللهم إنا نسألك الجنة ونعوذ بك من النار। আল্লাহ, তোঁয়ার হাছে জান্নাত চাই, জাহান্নামত্তুন ফানা চাই। আঁরা বেগ্গুন শুধু বেহেস্তর দোয়াই দি খোদাত্তুন। খোদায় রাজি অ, খোদা, আঁর ফতি অনে রাজি অন, অনে রাজি অইত ফারি ফানিলে হাম গরিবার তৌফিক দে, ইন ন হই। ইন কেউ ন হয়। আল্লাহ, তুঁই আঁরে নবীর প্রেমিক বানা, ইন ন হয়। আঁরা ফরিয়াদ গরি দি, আল্লাহ, তুঁই আঁরে বেহেস্ত দে, আল্লাহ, তুঁই 20 তালা বিল্ডিংর মালিক বানাই দঅ, কোটিপতি বানঅ, আল্লাহ, আঁর আশা পূর্ণ গরি দঅ। আঁরা দোয়া গরি দি কি? আঁরা দোয়া, আঁরা হুজুর, অনরার কি হতা হই? আঁরা হুজুর অলে দোয়া গরি দি টিঁয়ার লাই, দৌলতর লাই। কিন্তু খোদার হাছে ইয়েন ন গরি দোয়া। এতল্লাই আঁই কি হইতাম চাইলাম? হয়তো ওয়া, আঁর গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা হয়তো আঁর যারা ডেন আত ধরিবো, ইতারা বেহেস্তত যাইবো, বাম আত যারা ধরিবো, ইতারা দুজখত যাইবো। এহন ওয়া মুরিদান খুলাফা বেগ্গুনে ডেন আত ধরি। হদ্দে আজি বেহেস্ত হামাই ফেলাইয়ুম। হজরতে যেত্তে হইয়্যে, ইবা সৈয়দ গাউসুল আজম আহমদুল্লাহ মাইজভান্ডারী রাদিয়াল্লাহু তাআলা যেত্তে হইয়্যে, আজি বেহেস্ত সার্টিফিকেট ফাই ফেলাই। বেগ্গুন ধরি দে ডেন আত, বেহেস্তত যাইবো বেগ্গুন ডেন আত। আমিরুল আউলিয়া হালাশুরা, আমিরে মিল্লাত ওয়াদ্দীন, বেলায়েতুর যিবা মহান সাধক, ইবা ধরি দে বাম আত। বেগ্গুন হদ্দে কিরে ওয়া? কিরে, ইবার মাথা ঠিক আছে নে? হজরতে হইয়্যে দে, ডেন আত ধইল্লে বেহেস্তত যাইবো, বাম আত ধইল্লে দুজখত যাইবো। বেগ্গুনে ধরি দে ডেন আত, ইবা কা বাম আত ধরি? আমিরুল আউলিয়া হদ্দে, আঁর মাথা বেরে ঠিক আছে। আঁই হজরতে হইয়্যে দে, আঁর পীর মুর্শিদে হইয়্যে দে, ডেন আত ধইল্লে বেহেস্তত যাইবো, বাম আত ধইল্লে দুজখত যাইবো। হদ্দে আঁই বেহেস্ত দুজখ ন চাই। আঁই ফয়োজনে আঁর ফীর মুর্শিদর আত ধরগি, আত ধরনর হারনে, বা আত ধরনর হারনে, আঁই আমিরুল আউলিয়াত্তে যদি জাহান্নামত যন ফরে, দুজখত যন ফরে, আঁই দুজখত যেতো রাজি আছি। ইবার নাম আমিরুল আউলিয়া। মৌলার খুশি চাই দোয়া। বেহেস্ত ন দোয়াই, মৌলারে দোয়াই দে। হাম যিন গরগি দুজখত্তুন বাঁচিবেল্লাও ন গরে। আবার যিন আমল গরগি বেহেস্ত ফাইবেল্লাও ন গরে। হজরতর রঙে রঙিন অইয়ে দে। এন এন ফরীক্ষা গইজ্জে দে। এন দে ফরীক্ষা এক্কানত দে ফেল ন গরে। আঁরারে 100 খান যদি ফীর মুর্শিদে গরে ফরীক্ষা গরে, 100 খান ফরীক্ষা গইল্লে আঁরা ফাঁচ খানত দুইয়ানত জিততাম ন। আর আমিরুল আউলিয়া যেদিন ফরীক্ষা গরগি, হজরতে ফিথিবীর নজির। ফিছে হত আঁড়িত ফারিবেন? আঁরা জুতা ছাড়া হতক্ষণ ফিছে আঁড়িত ফারিগুম? আর আমিরুল আউলিয়া কি নজর, কি দৃষ্টান্ত দেহাইয়ে জাতিরে। ইন যারা হুজুরর জীবনী ন ফরিবো, দরবারত ন আইবো, ইতারা ন জানিবো, জানিবো না বা? ন জানিবো। ইবারে আমিরুল আউলিয়া, ইবা হত বড় জাত, হত বড় মহান জাত। ইন দরবারে পাকত ঢুকানোর সাথে সাথে গাত হাত দিলে যার কলব ফরিষ্কার অই যায়, ভালা লাগে, টেনশন থাইলে আমিরুল আউলিয়ার উছিলায় টেনশন দূর অই যায়। সুবহানাল্লাহ। এক্কেনা মহব্বত ফরন। কান্দাইও না ও ভান্ডারি, কান্দাইও না ও ভান্ডারি, বুকে নেও আমায়। কান্দাইও না ও ভান্ডারি, বুকে নেও আমায়। কিছু চাই না, শুধু মাত্র তোমায় আমি চাই। মহব্বতে ফরো না বা। কিছু চাই না, শুধু মাত্র। কান্দাইও না ও ভান্ডারি, কান্দাইও না ও ভান্ডারি, বুকে নেও আমায়। কিছু চাই না, শুধু মাত্র। চাই না আমি ধনের পাহাড়, ভবের সর্দারি, ও মোর গাউসে ভান্ডারি, ও মোর গাউসে ভান্ডারি, ও মোর। চাই না আমি ধনের পাহাড়, ভবের সর্দারি, ও মোর গাউসে ভান্ডারি, ও মোর। মনে চায় শুধু ধরে রাখতাম, মনে চায় শুধু ধরে রাখতাম, বুকেতে জড়াই। মনে চায় শুধু ধরে রাখতাম, বুকেতে জড়াই। কিছু চাই না শুধু। আচ্ছা, ন ফরে দে। মনে চায়, কিছু চাই না শুধু মাত্র। আর একটু মহব্বতে ফরো না। কান্দাইও না ও ভান্ডারি, কান্দাইও না ও ভান্ডারি, বুকে নেও আমায়। ফাইবে ঠিক আছে, মাশাআল্লাহ, ফাইবে ঠিক আছে। বড় গরি হঅ। কান্দাইও না ও ভান্ডারি, বুকে নেও আমায়, কিছু চাই না, শুধু মাত্র তোমায় আমি চাই। কিছু চাই না, শুধু মাত্র। আমি যদি তোমার হই, দিব উপহার মুর্শিদ, জীবনটা আমার মুর্শিদ, জীবনটা। আমি যদি তোমার হই, দিব উপহার মুর্শিদ, জীবনটা আমার মুর্শিদ। তুমি কইলে চলে যাব, তুমি কইলে চলে যাব, যেতে না কিছু চাই না শুধুমাত্র। কান্দিও না ও ভান্ডারি, কান্দিও না ও ভান্ডারি, বকে নো আমায়, কিছু চাই। আল্লাহ আমাদেরকে গাউসুল আজম মাইজভান্ডারীর নজরে করম দান করুক। আমাদেরকে আমিরুল আউলিয়া রহমতুল্লাহ আলাইহির বেলায়েতের নজরে করম দান করুক। আমিন বলেন না। আমাদের আর কি আছে? আপনারা যদি আমিরুল আউলিয়াকে মহব্বত করেন, সেটার বিনিময়ে আল্লাহ তো আপনাদেরকে কি দেবেন জানেন? বেহেশত। সুবহানাল্লাহ বলেন। আল্লামা ফরিদুদ্দিন আত্তার একটা কিতাব আছে, ফান্দনামা। ওই কিতাবের মধ্যে বলেছেন, হুব্বে দরবেশাঁ কলিদে জন্নত আস্ত। সুবহানাল্লাহ বলেন। হুব্বে দরবেশাঁ কলিদে জন্নত আস্ত, দুশমনে শাহ সাজায়ে লানত আস্ত। দুনিয়া।